ก่อนแม่น้อยจะไปงานเนาะ เล่นเกมก็ได้ของค่ะ แม่น้อยเล่นเกมฆ่าเวลา แล้วมันมีข้อความเข้ามาให้แม่น้อยตอบคำถาม แม่น้อยได้ตอบคำถาม เล่นเกมบ้านนอกนี่แหละ แบบยิงลูกโป่งนี่แหละ แล้วมันมีข้อความมาให้แม่น้อยตอบคำถาม แม่น้อยก็เลยตอบคำถามไป ตอบแบบมั่วๆ เพราะว่าอ่านภาษาอันตามที่เฮาเข้าใจเนาะ เฮาก็ตอบไปเรื่อยๆ เรื่อยๆ ปรากฏว่าแม่น้อยตอบถูก แม่น้อยก็เลยได้รับรางวัลเป็นวิตามินนะคะ เขาให้แม่น้อยทดลองฟรี 2 เดือนเนาะ นี่จ้ะ ถ้าซื้อก็สิเป็นเงินอยู่ 700 กว่าโครนนะคะ สำหรับยี่ห้อนี้เนาะ ถ้าซื้อก็จะ 700 กว่าโครน แต่อันนี้แม่น้อยบ่ได้ซื้อ ฟรีนะคะ เป็นวิตามิน เขาให้เฮาเลือก มันมีโอเมก้าหลายแบบนะคะ แต่แม่น้อยเลือกเหมาะกับร่างกายของแม่น้อยเนาะ แม่น้อยก็เลือกโอเมก้า 3 เป็นน้ำมันตับปลาเนาะค่ะ เป็นน้ำมันตับปลา เอามาบำรุงร่างกายนะคะ ปกติแม่น้อยก็หาวิตามินมาบำรุงเจ้าของอยู่แล้วเนาะ อันนี้ได้กิน 2 เดือน กล่องหนึ่งสิได้ 2 เดือนนะคะ เพราะกล่องหนึ่งสิได้ เดี๋ยวสิ ไม่ใช่ 2 เดือน เดี๋ยว มันหลายกว่าหั่น เขาให้กินมื้อละ มื้อละ 2 เม็ดนะคะ ให้กินมื้อละ 2 เม็ดค่ะ 2 เม็ดเนาะ หนึ่ง มันจักเม็ดนี่ หนึ่ง สอง สาม สี่ ห้า หก หกห้า 30 เออ ได้เดือนหนึ่งค่ะ กล่องละเดือนค่ะ กล่องละ 1 เดือนได้ 2 เดือน โดยไม่ต้องเสียเงินนะคะ แล้วก็มีอีกหลายตัวค่ะ มีวิตามินบี วิตามินดี แล้วก็สิเป็นตัวแคลเซียมเนาะ แต่ว่าแม่น้อยบ่เอา มันเป็นแต่ละบริษัท พอเฮาตอบถูกปุ๊บ เขาสิให้เฮาใส่หมายเลขโทรศัพท์แม่นบ่ ในโทรศัพท์ที่เฮาเล่นเกมนะ เฮาใส่หมายเลขโทรศัพท์ไป บัดนี้ตื่นเช้ามา แม่น้อยเล่นยามมื้อคืน ตื่นเช้ามาเขาโทรมาตั้งหลายบริษัท แต่ว่ามันได้ฟรีก็จริง แต่ว่าแม่น้อยก็อยากลองเฉพาะในส่วนที่แม่น้อยอยากลองนะคะ แล้วก็อีกอย่างหนึ่งแม่น้อยบอกว่า ฉันบ่เข้าใจ ให้เธอส่งรายละเอียดมาให้ฉันแหน่ จั่งสิอ่าน จั่งซี้เนาะ เขาก็ส่งมาให้ในอีเมล หลังจากแม่น้อยอ่านเสร็จแล้วเรียบร้อย ก็ปรากฏว่า เออ แม่น้อยอยากลอง อยากกินน้ำมันตับปลา หรือว่าเขาเอิ้นว่าไอ้โอเมก้า 3 เนาะ สมองบ่เหลือแล้วนะ กินปลาแหน่สิได้ฉลาด ก็เลยได้มา 2 เดือนค่ะ แต่ถ้าซื้อจริงๆ กล่องหนึ่งจะอยู่ที่ 398 โครนนะคะ หนึ่งกล่องจะอยู่ที่ 398 โครนต่อ 1 เดือนเนาะ เขาให้กิน 2 เม็ดต่อมื้อ แล้วก็แม่น้อยก็สิได้หลายอย่างอยู่ แต่มันโทรศัพท์เข้ามาหลายอัน คือว่าเขาให้เฮาลองกิน แล้วบัดนี้คันเฮาบ่ ถ้าเฮากินเบิดแล้วบัดนี้ เขาก็สิโทรมาอีก พ่อใหญ่เห็นแม่น้อยรับโทรศัพท์หลายก็เลยว่า พอ พอ แค่นี้ก็พอ เธอจะลองอะไรเยอะแยะมากมาย ว่าซั่น เธอกินเท่าที่เธอซื้อมา แล้วก็อันนี้ก็พอ ว่าซั่น พ่อใหญ่ก็เลยด่าแม่น้อยซ้ำซ้ำ เธอสิกินหยังหลายอย่างแท้ เพราะแม่น้อยก็ลองมาหลายแบบเนาะ แม่น้อยก็เลย ถ้าแม่น้อยซื้อก็สิอยู่ที่ ตอนนี้เรทเงินไทยมันก็สิอยู่ 3 บาทกว่าเนาะ ถ้าแม่น้อยซื้ออีหลีก็สิอยู่ประมาณ 3,000 3,000 ถ้าบวกค่าส่งนำก็สิเป็นประมาณ 3,000 นิดๆ นะคะ 3,000 บาทนิดๆ ต่อสองกล่องนี่เนาะ อันนี้ก็บ่ได้เสียเงิน คือว่าเล่นเกมแล้วมีประโยชน์นะคะ เล่นเกมแล้วดี มีประโยชน์อยู่ แต่ก็ต้องอ่าน ต้องศึกษาให้แตกฉานเด้ บ่แม่นว่าเจ้ารับแล้วเจ้าสิได้บิลมาบ้าน บ่แม่นเด้ค่ะ อันนี้ของแม่น้อย คือแม่น้อยถามคักแล้ว แล้วก็เขาก็ส่งบิลมาอยู่ค่ะ แต่ว่าส่งบิลมาแบบว่าบ่ต้องจ่าย ส่งบิลมาให้มันเป็นตามระบบระเบียบของบริษัทซื่อๆ ส่งตามราคามา แล้วก็เขาสิเขียนคำว่า ubetala ubetala ก็คือว่าบ่ต้องจ่าย เจ้าบ่ต้องจ่ายนะคะ นี่ก็คือที่แม่น้อยได้ฟรีมาเนาะ ก็คือว่าเล่นเกมแล้วได้ดี มีสุขภาพ แต่แม่น้อยมีความคิดสิซื้อโอเมก้า 3 มากินอยู่แล้ว ถ้าหากว่ากินแล้วแม่น้อยรู้สึกดี แม่น้อยก็สิซื้อของเขากินต่อ หรือจั่งใด ถ้าเบิ่งก่อนนะ แต่ว่าแม่น้อยคิดว่ามันน่าจะดีอยู่ เพราะแม่น้อยอ่านในคุณสมบัติแล้วก็หลายๆ อย่าง อันนี้น้ำมันตับปลาจาก阿拉斯加 ว่าซั่น เขียนไว้จาก阿拉斯加นะคะ จาก阿拉斯加 เล่นเกมแล้วได้ของเนาะ แต่ว่ามันก็ได้หลายโต แต่ว่าแม่น้อยบ่เอา แล้วก็มีแม่น้อยได้เปลี่ยนเน็ตฟรี แล้วก็ได้ส่วนลดในการจ่ายแต่ละเดือนนำ แต่แม่น้อยบ่เอา เพราะว่าแม่น้อยบ่เอาเพราะหยัง เพราะว่าแม่น้อยเน็ตเก่าตัวนี้ของแม่น้อยอีก 8 เดือนก็สิหมดโปรโมชั่นอยู่แล้ว แม่น้อยบ่อยากย้ายตัวนั้น แม่น้อยอยากจะใช้ตัวนี้ จริงอยู่ตัวนั้น ตัวนี้แม่น้อยจ่ายแค่ 249 โครน เน็ตโทรศัพท์นั่น แต่ว่าอันของตัวนั้นแม่น้อยสิได้จ่ายอยู่ 125 โครน แต่แม่น้อยบ่เอา แม่น้อยขี้คร้านย้ายไปย้ายมา ละอย่างหนึ่ง อันนั้นมันสิเป็นของอีกบริษัทหนึ่ง แม่น้อยสิใช้ของบริษัทนี้ เพราะว่ากะว่าสิเอาโทรศัพท์เครื่องใหม่นะคะ ก็เลยบ่อยากย้ายไปย้ายมา กะว่าหาสิเอาโทรศัพท์มาไว้ใช้เครื่องใหม่อีก ก็เลยเอาโปรแกรมเก่านี่แหละเนาะ ถือว่าโอเค พี่น้อง แม่น้อยยังบ่ชินกับผมใหม่เลย แม้ว่าบ่ได้ตัดผมสั้นนี่ 30 กว่าปีแล้วพี่น้อง แบบนี้ เพิ่งมาตัดเนาะ อ่ะ เล่นดีมีโชค เดี๋ยวจะกินเพื่อสุขภาพนะคะ ขอบคุณค่ะ ไปงานก่อนนะคะ ด้วยรักจากใจจ้า รักนะ จุ๊บจุ๊บ